어머니하고 약속해서요. 손님 손 꼭 잡아주겠다고. 무슨 꿍꿍이야? 저렇게 넣었다가 끌쟁이 며느리 벌써 넣었지. 이제 아무 약속 안 지켜도 돼. 나는 너의 삶의 이유, 존재의 이유까지 되고 싶진 않아. 필요 없어 그런 마음. 나 잊지 못할 거라는 뜻이잖아. 후회한다는 뜻이잖아. 한 번만, 마지막으로 한 번만 나를 지켜줘. 내가 나일 수 있게. 제이플로 familiar.